이렇게 넣어야 돼. 원래 때려 붓고 하는 거예요. 지금 사장님 세팅 찾아야 돼. 더 넣어봐. 그냥 많이 넣어봐. 원래 이렇게 때려 부으면 안 튀고 이거 튀어나오지도 않고. 네. 근데 지금은 이제 얘네 제가 봐봐. 이걸 찾아야 되니까. 나오네. 형은 어때? 상태 괜찮아요? 때려 넣는 게 더 나아. 때려를 한 번 더 넣으면 더 집어넣어. 그러니까 원래 때려 붓고 하는 게 맞아요. 근데 그럼, 지금은 그냥 테스트 그러니까 아니냐고. 조금씩 하니까 이게 막 튀어나오고요. 막 넘치겠는데. 일단 물이 넘치는 거지. 네. 일단 이렇게 나오는 거니까. 콩 상태는 어떠세요? 이전에 많이 깨지? 멀쩡하네. 콩은 괜찮네. 잘 맞춰야 되겠네. 그렇죠. 왜냐면 너무 붙여버리면 얘가 갈릴 수가 있고, 근데 너무 띄어쓰면 이제 아까처럼 너무 벌려놓고 하면은 콩이 이제 껍질이 덜 벗겨지거나 너무 또 많이 붙이면 얘가 갈리는 경우가 있으니까 그래서 이제 그걸 찾느냐고 조금씩 이제 조금씩 집어.